చూశారు. ఇన్ని బాధ్యతల మధ్యలో ఇప్పుడు విజయయాత్రలో మనం చూస్తున్నాం కదండి. విజయయాత్రలో పొద్దున బ్రాహ్మీ ముహూర్తం ముందు వారు లేవడం, అనుష్ఠానం అంతా అయిపోయి మనకి బయటకు వచ్చే వరకు 8-9 అవుతుంది. బయట అంతా పనులయ్యి దర్శనానికి కూర్చొని దర్శనం అంతేక హైదరాబాద్లో మనం చూస్తున్నాం రోజు 4-4:30 పచ్చి నీళ్లు తాగకుండా, మంచి నీళ్లు ముట్టకుండా. అప్పుడు మళ్ళీ వెళ్ళి రెస్ట్ కాదు, మళ్ళీ వెళ్ళి అనుష్ఠానం, మాధ్యాహ్నిక అనుష్ఠానం. అప్పుడు మళ్ళీ అదంతా అయిపోగానే మళ్ళీ బయటికి సాయంకాలం మళ్ళీ గుళ్ళకి వీటికి వెళ్ళడం, పాఠశాలకి వాటికి వెళ్ళడం, దానికి వెళ్ళడం. మళ్ళీ రాత్రిపూట ఏమైనా కార్యక్రమం అంటే కూడా లేట్ అవుతుంది. రాత్రిపూట మళ్ళీ 10-10:30 చంద్రవైశ్వర పూజ మొదలవుతుంది. అప్పుడు 11-11:30-12కి పూజ పూర్తయ్యేది. మళ్ళీ అప్పుడు లోపలికి వెళ్ళాక ఏమవుతుందో ఎవరికి తెలియదు. పొద్దున మాత్రం మళ్ళీ 3ంటికి రెడీ. అది ఏమిటి ఇప్పుడు ఈ షెడ్యూల్ మధ్యలో అసలు దేనికి టైం ఉందండి? దేనికి టైం లేదు. అయినా కూడా వారు చేసిన పనులు ఎవడు చేయలేదు. అది ఎందుకు అని చెప్పంటే ఒకటే మాట, దక్షిణామూర్తి మానవ రూపంలో తెలుస్తుంటే తప్ప అది సాధ్యం కాదు.